อาจารย์กองคำลำโขงเด้อนะครับ มื้อนี้มาที่วัดโนนสว่าง อำเภอหนองวัวซอ จังหวัดอุดรธานีนะครับ เห็นรูปหลวงพ่อแล้วก็หลายท่านหลายคนรู้จักท่านนะครับ ท่านก็เป็นพระเดชพระคุณนะครับ หลวงพ่อเจริญนะ แห่งวัดโนนสว่างนะครับ ท่านก็ได้มรณภาพแล้ว มื้อนี้ก็ได้มาร่วมบุญนะครับ ถวายความอาลัยนะครับ ถวายสรงหลวงปู่นะครับ น้อมรำลึกนึกถึงเพิ่นนะครับ มาร่วมบุญของทางวัดนะครับ ผู้ใดที่อยากจะมาตอนนี้ก็เพิ่นเปิดโอกาสให้มาทุกมื้อทุกมื้อนะครับ ช่วงปีใหม่คนก็หลายแน่ อันนี้หลังปีใหม่แล้วก็คนก็เบาบางลงครับ มาสะดวกสบาย ที่จอดรถคือดีมากๆ ใครที่ตั้งใจมาก็ปักหมุดมาได้เลยนะ วัดโนนสว่าง อำเภอหนองวัวซอ อยู่ในอำเภอเมืองอะแหละครับ บ่ไกลจากอุดร ห่างจากอุดรประมาณ 20 กิโลนะครับ ดังนั้นไผได้เห็นได้ชมก็ร่วมส่งหลวงปู่นำกันนะครับผม ส่งหลวงปู่สู่นิพพานพุ้นละนะครับ ให้เพิ่นเป็นตัวอย่างนะครับ เป็นต้นบุญต้นกุศลอยู่หลายปีกับเฮา แล้วก็น้อมรำลึกนึกเพิ่น สาธุครับ มากราบลาหลวงปู่ ขอบารมีหลวงปู่คุ้มครองลูกหลานเด้อ สาธุครับ